హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. నేను ఈరోజు మన ఛానల్లో యాపిల్ జామ్ ఎలా తయారు చేయాలో చూపిస్తున్నాను. ముందుగా నేను 2 యాపిల్స్ తీసుకున్నాను. యాపిల్స్ని శుభ్రంగా వాష్ చేసుకుని మధ్యలో ఉన్న సీడ్స్ ఉంటాయి కదా, అవి తీసేసి సన్న పీసెస్ లాగా నేను వీడియోలో చూపిస్తున్న విధంగా కట్ చేసుకోవాలి. అలా నేను 2 యాపిల్స్ని అలా కట్ చేసేసుకుని ఒక బౌల్లోకి తీసేసుకున్నాను. ఇప్పుడు ఒక ప్యాన్ పెట్టుకుని దాంట్లో మనం కట్ చేసి పెట్టుకున్న యాపిల్స్ వేసేసుకుని ఒక టీ గ్లాస్ వాటర్ పోసుకుని బాగా ఉడకనివ్వాలి. మూత పెట్టేసి ఉడకనివ్వాలి. నేను మామూలుగా మీకు చూపిద్దామని 5 మినిట్స్కే తీసేసాను. మ్యాక్సిమం 15 మినిట్స్ పడుతుంది ఉడకడానికి. చూసారు కదా, బాగా ఉడికిపోయినాయి. 15 మినిట్స్ తర్వాత మూత తీసి స్మాష్ చేసేసుకోవాలి. పప్పు గుత్తి ఉంటుంది కదా, దాంతో మ్యాష్ చేసేసుకోవాలి. శుభ్రంగా అలాగా చేసేసుకున్న తర్వాత ఫస్ట్ ఒక బౌల్ తీసుకొని దానిపైన స్ట్రైనర్ తీసుకుని మనం పెట్టుకున్న పేస్ట్ ఉంటుంది కదా, అది దానిలో వేసేసుకొని స్ట్రెయిన్ చేసుకుంటే యాపిల్ గుజ్జులా వచ్చేస్తుంది సాఫ్ట్గా. అంతేనండి. ఈ పిప్ అంటే ఇది వేస్ట్ అనమాట. యాపిల్ పేస్ట్ అంతా ఇలా డ్రైన్ చేసేసుకున్నాం కదా, తర్వాత ఇది మనం కొలత కోసం ప్యూరిన్ అంతా ఒక బౌల్లోకి తీసుకోవాలి. కరెక్ట్గా నేను 2 యాపిల్స్ తీసుకున్నాను కదా, 2 యాపిల్స్కి ఒక బౌల్ పేస్ట్ వచ్చిందనమాట. ఇప్పుడు స్టవ్ వెలిగించి స్టవ్ మీద ప్యాన్ పెట్టుకుని ఈ యాపిల్ పేస్ట్ని వేసేసుకోవాలి. 1 కప్ యాపిల్ పేస్ట్కి 3/4 కప్ షుగర్ వేసుకున్నాను. ఇంకా షుగర్ ఎక్కువ తినే వాళ్ళు అయితే 1 కప్ పేస్ట్కి 1 కప్ షుగర్ వేసుకోవచ్చు. తర్వాత ఇది బాగా థిక్ అయ్యే వరకు కలుపుతూ ఉండాలి. ఒక మ్యాక్సిమం 10 to 15 మినిట్స్ టైం పడుతుంది. తర్వాత జామ్లా రెడీ అయిపోయిన తర్వాత ఒక 1/2 టేబుల్ స్పూన్ నిమ్మరసం వేసుకుని ఒక్కసారి కలుపుకోవాలి. చూసారు కదా, జామ్లా థిక్గా అయిపోయింది. తర్వాత దానిలో కొంచెం లైట్గా ఫుడ్ కలర్ వేసుకుని ఒకసారి కలుపుకొని స్టవ్ ఆఫ్ చేసేసుకోవడమే. అంతేనండి, జామ్ రెడీ అయిపోయింది. ఇప్పుడు దాన్ని ఒక బౌల్లోకి తీసుకొని సర్వ్ చేసుకోవడం. అంతేనండి, యాపిల్ జామ్ని ఇంట్లో కూడా ఇలా తయారు చేసుకోవచ్చు. నా ఛానల్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై ఛానల్.